ค่ะ สวัสดีค่ะ พรนภาจะพาเอฟซีทุกคนไปตามแนวทางตำราของพ่อคนลาวเนาะค่ะ พ่อคนลาวให้มาแล้วจะเป็นตัวใดก็เข้าไปรับชมรับฟังนำกันเลยเด้อค่ะ ค่ะ เอฟซีท่านใดที่บ่โชคดีจากรัฐบาลไทยนี่ก็มาตามแนวทางของพ่อคนลาวตำลาวมื้อนี้ได้เด้อค่ะ สำหรับมื้อนี้นี่พ่อคนลาวเพิ่นให้วิ่ง 1 เนาะค่ะ ท่านใดมักวิ่งมักแล่นเนาะค่ะ สามารถวิ่ง 1 บนล่างได้เด้อค่ะ ส่วนเลขสองตัวนี่มีอยู่ 01 41 81 30 70 เนาะค่ะ โตเน้น เน้นไปที่ 41 กับ 81 เนาะค่ะ แต่ว่าโตกันนี่คือกัน 30 กับ 70 เด้อค่ะ บ่แน่เนาะค่ะ มื้อนี้เลขไทยออก 70 กับ 95 เลขลาวอาจจะออก 95 กับ 70 ก็ได้เด้อค่ะ อาจจะเป็นไปได้เนาะค่ะ อันนี้หนูเว้าเผื่อซื่อๆ เด้อ ส่วนเลขสามตัวนี่มี 870 781 330 เนาะค่ะ โตเน้นของเลขสามตัวนี่คือเน้นไปที่ 870 781 เนาะค่ะ แนวทางของพ่อคนลาวจะเป็นแบบนี้เด้อค่ะ เอฟซีก็พิจารณาเบิ่งนะคะ เพราะว่าหลังจากเลขไทยออก เอฟซีก็อาจจะมีคนที่บ่โชคดี เพิ่นก็ให้ตามแนวทางตำลาวหลายท่านอยู่นะคะ บางท่านก็ฟ้าวโทรมาหา ก็ช่วงเลขไทยเพิ่งออกนี่มันยากจักหน่อยนะคะ เพราะเราก็จะได้มาเบิ่งเนาะค่ะ ว่าเลขของอาจารย์ท่านใดเข้าแหน่ แต่ว่ามื้อนี้ตำราของพ่อคนลาวนี่จะเป็นแบบนี้เนาะค่ะ คลิปนี้อาจจะเป็นคลิปสั้นๆ เนาะค่ะ เพราะว่าจะรีบเอาลงให้ ย้านเอฟซีซื้อบ่ทันเนาะค่ะ เพราะว่าตอนนี้นี่จะประมาณ 6 โมงเย็นแล้วนะคะ หรือว่า 6 โมงแลง 18 นาฬิกาเนาะค่ะ พรนภาขอขอบคุณพ่อคนลาวนะคะ ที่เอาแนวทางมาแบ่งปันเอฟซีทางช่องเรา พรนภาขอให้เอฟซีทุกคนโชคดีกับแนวทางตำลาวของพ่อคนลาวมื้อนี้เด้อค่ะ สวัสดีค่ะ